พี่น้องเอ้ย โอ้ย หอบอุยุอะยะพี่น้องจ๋า ยายลินได้แนวมาต้อนพี่ต้อนน้องซั้นเด้เดี๋ยวนี้ มาเบิ่งกันว่าเฮาสิกินข้าวหม่องใดดีพี่น้อง ยายลินหาหม่องวางแนวกินก่อนเด้อค่ะเด้อ เอาวางมันหม่องนี้แล้วเนาะพี่น้องเนาะ โอ้ หลายอันหลายอย่างพี่น้องเอ้ย กะต่าหมากกะต่า โอ้ ยายลินก็มีแนวกินแนวอยาก วางมันหม่องนี้แล้วเนาะพี่น้องเนาะ สวัสดีค่ะ พ่อแม่พี่น้องลุงป้าอาวอาสู่ผู้สู่คน มื้อนี้ก็มาเสียงแจ้วแจ้วเว้าอยู่ในสวนบักพริกคือเก่าพี่น้องค่ะ มื้อนี้ยายลินได้อีหยังมาฝากมาต้อนพี่ต้อนน้องว่าติ ว้าย พุ้นน่ะพี่น้อง พุ้นน่ะ ปลาจ่อม ปลาจ่อมพี่น้องจ๋า ยายลินเฮ็ดเอาเอง ส้มห่วยห่วยพี่น้อง เป็นตาแซ่บ โอ้ย หอมเด้ หอมเด้ ยายลินสิกินข้าวอยู่ในสวนล่ะมื้อนี้พี่น้องจ๋า พุ้นน่ะ เป็นตาแซ่บบ่พี่น้อง พุ้นน่ะ พุ้นน่ะ ปลาจ่อมแหม เอาส่ำนี่ล่ะ โอ้ย หิวข้าวพี่น้องเอ้ย เกิดเป็นมื้อมาซวนแต่พี่แต่น้องกินข้าวแม่นบ่พี่น้อง อันนี้แม่นอีหยังอีกล่ะพี่น้องจ๋า หวาน ส้มไข่ปลาพี่น้อง ยายลินได้ส้มไข่ปลามาฝากมาต้อนพี่ต้อนน้องอีกแล้ว เอ้า สิปิดเฮ็ดอีหยัง สิกินอยู่ กำลังส้มพอดีพี่น้องเอ้ย ยายลินก็สิตัวให้ออกมา อันหน่วยหนึ่งพี่น้องจ๋า โอ้ย ส้มปากส้มคอ อันนี้แม่นอีหยังวะติพี่น้องจ๋า ส้มปลาพี่น้อง ส้มปลา ส้มปลา ยายลินล้างมือแล้วเด้อพี่น้องเด้อ อันบักพริกก็สิเอาในสวนนี่ละ ก็สิเด็ดซิมอยู่นี่ละพี่น้อง ให้ยายลินซิมเบิ่งก่อนเด้อค่ะเด้อ แซ่บพี่น้อง แซ่บ ขอโทษ ขอโทษ กะต่าข้าวยายลิน พี่น้องได้อีหยังกินข้าว มาเด้อ พี่น้องจ๋า มื้อนี้ยายลินมาในรูปแบบยายลินอินดี้ อันคนเก่าคนเดิมนั่นล่ะพี่น้อง มาเอิ้นพี่เอิ้นน้องกินข้าวนำกับส้มปลาจ่อมกับส้มไข่ปลาพี่น้องจ๋า กินง่ายอยู่ง่ายเนาะค่ะเนาะ เอาแม่มันหน่วยใกล้ๆเนี่ยล่ะพี่น้อง ยายลินสิอัน ต้วยให้เบิ่งเด้อค่ะเด้อ ส้มไข่ปลา บักพริก บักพริกนะพี่น้อง แซ่บแฮง พุ้นนะ ข้าวเหนียวเหลือปั้นหนึ่งพี่น้อง พอเหลือตายนี่ละ เอาบักพริก อย่าฟ้าว โอ้ย พี่น้องเอ้ย แซ่บแฮงพี่น้องอะ มาเด้อ มาเด้อ เข้ามาแล้ว อย่าลืมกดไลค์ กดกระดิ่ง กดติดตามให้ยายลินนะเด้อพี่น้องเด้อ คันฮักคันแพงยายลินน่ะ ยายลินสิพาม่วนพาหัว เพจยายลินอินดี้ เมียฝรั่งเราเลี้ยง มีครบทุกรสชาติพี่น้อง แซ่บอ่ะ ปลูกเองกินเองนักเลงพอพี่น้องจ๋า เอาแม่อันนี้ล่ะ บักพริกเม็ดป้อมๆนี่ แนวมาจากเยอรมันพุ้นเนี่ยพี่น้อง แซ่บ โอ้ย แซ่บคักแซ่บเนี่ย พี่น้องจ๋า พี่น้องบ่ต้องถามซื้อดอกเด้อพี่น้อง อ้ายน้องทางอังกฤษก็บ่ต้องถามซื้อยายลินดอกเด้อ ยายลินบ่ได้เฮ็ดขาย เฮ็ดกิน บ่อยาก อ๋อ อิหยังของปาก ขม พี่น้อง ขม ยายลินบ่ได้เฮ็ดขายพี่น้อง ต้นทุนก็สูง แขนก็ปวด ไปแล้วซั่วสิไปหิ้วข้ามฝั่งข้ามทะเล หิ้วขึ้นรถเมล์ข้ามทะเลมา ยายลินปวดแขน แซ่บเด้อพี่น้องเอ้ย ปลาจ่อม พุ้นน่ะ กินผู้ใหญ่ผู้ลัง บักพริกต้นนั่นเผ็ดหอม เอาต้นนี้เนาะพี่น้องเนาะ ต้นนี้เป็นจั่งใด มีรายการซิมบักพริกเกิดขึ้นให้พี่น้องเบิ่งแล้วบาดเนี่ย เผ็ดหอมพี่น้อง บักพริกกะเหรี่ยงของยายลินก็มีเด้ กินข้าวแล้วมีธุระสำคัญพี่น้องจ๋า ต้วยมันอยู่ในสวนนี่ล่ะพี่น้องเอ้ย คำใหญ่ๆ เนาะพี่น้องเนาะ กินทุเรียนทุลัง ขออภัยหลายๆ พี่น้องเอ้ย เผ็ดหอมแซ่บเจ้าบักพริกต้นเนี่ย อย่าเอาแนวไว้อยู่ โอ้ย กินข้าวคุยประจอม บักพริกก็สดๆ จากต้นพี่น้อง ไม่ได้อีก มันก็ถ่ายพี่น้องเสร็จ กินมักย่องมักสองหลาย กระเพาะสิทะลุ เดี๋ยวนี้ยายลินกินเผ็ดบ่ได้พี่น้องจ๋า คำสุดท้ายได้ผัวหล่อเนาะพี่น้องนะ คำสุดท้ายได้ผัวหล่อ สิคุยให้พี่น้องเบิ่งคักๆ ปลาจอมอยู่เมียงนอกเมียงนา เดี๋ยวก็มา ขอบคุณ ขอบคุณหลายๆ พี่น้องจ๊ะ กินข้าวคาปากอยู่กะเว้า ที่เข้ามาติดตามรับชมรับฟังเด้อค่ะเด้อ หาลางมื้อยายลินก็เป็นผู้ดีผู้ดี หาลางมื้อก็เป็นผีบ้าผีป่วงจังซี้ล่ะ แล้วแต่อาการพี่น้องขาขาดยา บ่ต้องพายายลินไปปัวทางใดดอก ยายลินบ่อยากรักษา ปล่อยให้ยายลินเป็นจังซี้ล่ะพี่น้อง ไผเขาสิฮักเฮา เฮ็ดจังใดอยู่เขาก็ฮัก แม่นบ่พี่น้องว่า จังใดก็ขอให้ดูแลสุขภาพเด้อพี่น้องเด้อ พ้อกันคลิปหน้าพี่น้องจ๋า สวัสดีจ้า บ๊ายบาย